เอาตอนที่อันนั้น ลองทดลองอันนั้น ที่หายใจเบาๆ นั่นบ่พระอาจารย์ เริ่มต้นจากหั่นนะ อันนั้นคือจั่งอยากทดลองการ บ่แม่นว่าทดลองการปฏิบัติดอก อยากรู้ว่าเจ้าของสิเฮ็ดได้บ่จั่งซี้แหมพระอาจารย์ ก็เลยนอนนั่น พอนอนแล้วก็เลยลองพุทโธ พุทโธเนี่ย พุทโธ พุทโธไปพุทโธมา ก็เลยลองหายใจหน่อยเข้า หน่อยเข้า ตีนก็สิเย็นมาเด้ คือจั่งมันถอดลมแหมพระอาจารย์ ถอดลมเบาเข้า เบาเข้า เบาเข้า พอมาถึงช่องท้อง พอมาถึงช่องท้อง มันสิบุบไปเลย มันสิบุบ คือจั่งมันแนม อันบ่ได้ยินเสียงแหมพระอาจารย์ มันดับวึบไป พอมันดับวึบไปแล้ว จักชั่ววึบเดียวหนึ่งนี่ล่ะ ก็ขึ้นมาใหม่ ก็นอกนั้นก็ คือความรู้สึกมันสิเบาไปเบิดเลยแหมพระเจ้าค่ะพระอาจารย์ ความรู้สึกมันสิเบาว่า เอ้า มันคือเป็นแบบนี้จั่งซี้แหมเจ้าค่ะพระอาจารย์ คือจั่งความรู้สึกเจ้าของมันได้เปลี่ยนแปลงแบบใหม่ๆ ขึ้นมา คือความคิดนี่มันสิไปมอง มันสิมองทุกอย่าง สิไม่ใช่ บ่คือเก่าแหมพระอาจารย์ ไม่เหมือนเดิม เวลาว่าเฮามองออกไปข้างนอกจั่งซี้ สิไปเบิ่งว่าเป็นหญ้าบ่ ก็บ่แม่น มันหวิวๆ มันเป็นคือลมปลิวซื่อๆ ก็มองไปซื่อๆ บ่ได้ไปคัดแยกว่ามันเป็นอีหยังจั่งซี้แหมเจ้าค่ะพระอาจารย์ เสียงคนมาก็บ่ได้ว่าสิเป็นเสียงคน แล้วเป็นเสียง บ่ได้ว่าแยกว่าเป็นเสียงนั่นเสียงนี่จั่งซี้แหม มันเลยเป็นความรู้สึกมันเบา มันเป็นเบาที่เฮาบ่ต้องไปยึดไปอีหยังจั่งซี้ กับพุทธ กับอีหยังจั่งซี้แหมเจ้าค่ะพระอาจารย์ แต่จิตใจในขณะนั้นนี่นิ่งโล่งสบาย เจ้าค่ะ แม่น เบาสบาย แม่น แม่นเจ้าค่ะพระอาจารย์ คือจั่งได้เกิดใหม่นี่ล่ะ เออ คือจั่งได้เกิดใหม่ อาจารย์ใช้คำว่าคือจั่งตายแล้วเกิดได้ใจดวงใหม่นี่ล่ะ โอ้ย นั่นล่ะ โยมเป็นจั่งซั้นล่ะ หลังจากเที่ยวนั้นมา โยมสิมองคน เออ ของเขาก็เป็นของเขา เฮาบ่ได้เอา เฮาบ่ได้ไปอยู่จุดนั้นนำ บ่ได้เป็น คือมันเป็นว่าของใครก็ของใครจั่งซี้แหมพระอาจารย์ มันสิเป็นแบบนั้นเลย มองคนไปแบบนั้นเลย บัดทีนี้ว่า เอ้า เขาก็เป็นของเขาอยู่อย่างนั้น เราไม่สามารถที่จะไปเปลี่ยนแปลงเขาได้จั่งซี้นะพระอาจารย์ เขาก็เปลี่ยนอยู่ซั่น นั่นแหละ มันเป็นจั่งซั้นเลย เดี๋ยวนี้ก็เป็นจั่งซั้นมาตลอดเลยพระอาจารย์ เออ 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 ถูกแล้ว ทุกมื้อนี้ก็ใช้ชีวิตแบบ มองตามความเป็นจริงไปเลยพระอาจารย์ เฮาสิไปเปลี่ยนแปลง เอ้า เฮามองไป เอ้า เฮาดึงเขาบ่ได้ดอก เฮาก็ต้องถอยออกมาจั่งซี้นะพระอาจารย์ จ้า แม่น โยมสิเป็นจั่งซี้ล่ะเจ้าค่ะ มันเป็นจั่งซี้ เดี๋ยวสิอธิบายให้ฟังว่าอันใดมันหายไปเด้อ สาธุ เจ้าค่ะ อันใดมันหายไป สักกายทิฏฐิ ความยึดว่ากายนี่เป็นเฮาหายไป แม่นบ่ แม่นเจ้าค่ะ แม่น เออ นั่นละ ความยึดว่าเฮานี่หายไป แล้วก็อันความง่วงเหงาหาวนอนนี่ก็หายไป บ่มี บ่มีอีหลี เดี๋ยวนี้มีแต่จิตที่มันตื่นแบบพระอาจารย์ เออ มันตื่น มันตื่นแบบมันมองอีหยังเป็นธรรมชาติไปเบิดแล้วเดี๋ยวนี้ เป็นแบบ อ้าว เขาก็เป็น อันนั้น เฮาก็สิไปอันเจาะจง หรืออีหยังก็เขาเอิ้นหยังก็ เราจะไปเปลี่ยนแปลงตรงนั้นก็ไม่ได้ มันก็เป็นอยู่อย่างนั้นจั่งซี้แหมพระอาจารย์ เออ นั่นแหละ อันที่เขาเรียกว่า ที่มันหายไปนะ เออ สังโยชน์สามเนี่ยมันหายไป อันนี้ถ้าเอิ้นว่าจิตใจมันเริ่มเป็นพระในร่างฆราวาส โอ้ แม้แต่บวชมาก็ตามก็ต้องมาผ่านจุดนี้คือเก่า บวชมานี่โกนหัวห่มเหลืองนี่บ่ทันได้เป็นพระเด้จิตใจนะ เจ้าค่ะพระอาจารย์ พอมาถึงจุดนี้นี่แหละปุ๊บเนี่ย เออ มันสิเริ่มเป็นพระขึ้นมาเนี่ย ใจก็นิ่งขึ้น สงบขึ้น ใจเย็นขึ้น แม่นเจ้าค่ะ แม่น เออ นั่นแหละ เป็นจั่งซั้นล่ะ เออ แล้วตอนนี้นี่ อัตตาตัวตนมันสิมาเคลื่อนอยู่จิตพี้เด้ ตัวที่มันนิ่งๆ โล่งๆ ว่างๆ หั่นล่ะ มันยังเป็นเฮาอยู่น่ะ เจ้าค่ะ จิตเฮาเป็นจั่งซี้ เห็นบ่ เจ้าค่ะ แม่น นี่ล่ะอัตตาเนี่ย แม่นเจ้าค่ะพระอาจารย์ จิตเฮาเป็นจั่งซี้ จิตเฮาเป็นแบบนี้ นี่ มายึดว่าจิตเฮา ทีนี้ครูบาอาจารย์บอกให้มาปล่อยจิตบัดนี้ เมื่อกี้มันปล่อยกายบัดนี้ ให้มาปล่อยจิต เจ้าค่ะพระอาจารย์ นี่แหละ ตรงนี้แหละบอกโยมแน่ บอก สิบอกอยู่เด้ เจ้าต้องแอดไลน์มาแล้วเข้ากลุ่มพร้อม ส่งสภาวะ คำ เจ้าต้องเบิ่งแล้วเจ้าต้องส่งทุก 2 มื้อใด ทุก 2 มื้อ แม่น คันซั่นมันบ่ต่อเนื่อง เวลาอาจารย์บอกไปแล้ว เจ้าเห็นอันหยังเนี่ย เจ้าก็เอามารายงาน โอ้ สาธุ สาธุ มันมีการไหลเข้าไปเป็นเขาบ่ นี่ เจ้าสิบ่ฮู้เลย แต่ว่าถ้าเจ้าเล่าอาการออกมาแล้ว อาจารย์สิบอกว่า ชี้ให้เห็นว่าเจ้ายังไหลเข้าไปเป็นอยู่ จังซี่นะ นี่นะ คือเขาเอิ้นว่า ปล่อยวางกายแล้วก็ปล่อยวางจิต เจ้าค่ะ พระอาจารย์ นี่ล่ะ ตอนนี้ เอาเริ่มเลย ตอนนี้จิตเป็นจังได๋ จิตใจน่ะ ตอนเนี้ย บ่มี บ่มีอีหยัง มันอยู่ซื่อๆ แม่นบ่ อยู่ซื่อๆ เจ้าค่ะ นั่นล่ะ เบิ่งไป เบิ่งตัวอยู่ซื่อๆ หั่นน่ะ เป็นหยังข่อยคือบอกให้เจ้าเบิ่งอยู่ซื่อๆ เพื่อแยกเจ้าออกมาจากมัน สังเกตบ่ว่าการเบิ่งเนี่ย มันสิมีอยู่สองตัว หนึ่ง ตัวจิตใจที่อยู่ซื่อๆ สอง ตัวผู้เบิ่งผู้สังเกต เจ้าค่ะ นั่นละ มันเป็นสองอันอยู่เนี่ย ถ้าเจ้าบ่เบิ่งมันนี่ มันสิไปรวมเป็นอันเดียวกัน คือจั่งเฮาส่องกระจกเงานะ เจ้าค่ะ ใช้วิธีเดียวกันเลยกับคือกันเฮาส่องกระจกเงาเนี่ย แต่งหน้า หวีผม ล้างหน้าเนี่ย เฮาส่องกระจกเงา เฮาสิเห็นอยู่สองตัว แต่ถ้า เจ้าค่ะ เซาส่องยามใดเป็นเฮาเบิด เบิดทันทีเลย เนี่ย เป็นตัวเฮาเลยนะ นี่ล่ะ โอ้ วิธีการบ่ได้ยากเด้ โอ้ เจ้าค่ะ แต่บ่มีผู้มาบอกให้เฮา จี้ให้เฮาว่าเจ้าต้องเฮ็ดจังซี่ จี้ แม่น บ่มีผู้ชี้บอก แม่น ว่าต้อง แม่น พระอาจารย์ โอ้ สาธุ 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 เจ้าค่ะ โอ้ จั่งได้มาเจอ จั่งได้มาพบเนาะนี่เนาะ เอ้ย เอ้า นี่ล่ะ นี่ล่ะ มันบ่แม่นเหตุบังเอิญเด้นี่ เออ แล้วบังเอิญบ่บังเอิญแล้ว มันก็ตามมาด้วยแรงดึงดูดของธรรมะนี่ล่ะ เจ้าค่ะ พระอาจารย์ ธรรมะมันดึงดูดมาตัว อันนี้ให้โจทย์โยมไว้แล้วแม่นบ่นี่ อันนี้ให้โจทย์โยมไว้แล้วแม่นบ่เจ้าค่ะ แม่น โยมสิได้ นี่ล่ะโจทย์น่ะ นี่ล่ะโจทย์น่ะ โจทย์เจ้าเบิ่งเข้าไปใน ตอนนี้เจ้าก็เบิ่งเด้เนี่ย มันนิ่งๆ น่ะ เจ้าเบิ่งเด้เนี่ย ถ้าเจ้าเซาเบิ่งยามใดปุ๊บ ไปเป็นเจ้า ไปเป็นใจเฮานิ่งทันทีเลย เป็นเฮา มีอัตตาตัวตนเลย ตัวผู้รู้ผู้เบิ่งเนี่ย ผู้สังเกตเนี่ย ต้องเบิ่งเข้าไปในใจน่ะ สังเกตเข้าไป เพื่อสิแยกผู้รู้นี่ออกมาจากใจที่มันนิ่งน่ะ นั่นล่ะ สังเกตอยู่เรื่อยๆ อยู่เรื่อยๆ ข้อยว่าเจ้าสิหายสงสัยบ่โดนดอก ข้อยให้เวลา 2 เดือน สาธุ แต่ต่อเนื่องเด้ เจ้าต้องเบิ่งต่อเนื่องเด้ เจ้าค่ะพระอาจารย์ เจ้าค่ะ เออ เบิ่ง ตื่นขึ้นมาเบิ่งปุ๊บ ตื่นขึ้นมาเบิ่งปุ๊บ จนมันเป็นอัตโนมัติ 5 มื้อนี่ข้อยว่ามันสิเป็นอัตโนมัติ มันเบิ่งเป็นเองแล้ว ตอนแรกเฮาพามันเบิ่งเนี่ย พามันเบิ่งเนี่ย มันสิบ่เป็นอัตโนมัตินี่ เฮาต้องได้พามันเบิ่งอยู่ เพราะว่านิสัยมันสิมักคิดมักเบิ่งทางนอก มักไปทางนอกจังซี้ มันยังมีอยู่ นิสัยยังไปนำใจหั้นนะ เจ้าค่ะ ตอนบัดที่นี่เฮามาฝึกแหม ตื่นขึ้นมาปุ๊บเบิ่งปั๊บเลย แล้วบัดนี้เจ้าอย่าไปแทรกแซงมันเด้อ เจ้าค่ะ เจ้าค่ะ จิตมันสินิ่ง เฮาบ่ต้องไปหาเหตุผลว่า จิตมันมีอันหยังแล้ว มันมีสิ อันเศร้าหมองขึ้นมา บ่ต้องไปถามหาเหตุผลมัน ปล่อยวางอย่างเดียว จ้ะ มันสิเป็นจังได๋ ปล่อยวางอย่างเดียว อย่าไปยุ่งมัน เบิ่งมันซื่อๆ อย่างเดียวบัดนี้ เบิ่งค่ะ เบิ่งซื่อๆ เบิ่ง แม่งเบิ่งซื่อๆ ให้ต่อเนื่อง ให้ต่อเนื่อง อย่าเข้าไป เบิ่งซื่อๆ ให้ต่อเนื่อง อย่าเข้าไป รู้สักแต่ว่ารู้ ให้ต่อเนื่อง อย่าเข้าไป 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 ประมาณ 5 มื้อนี่ มันสิเป็นอัตโนมัติเลย ตื่นขึ้นมาปุ๊บเบิ่งปั๊บเลย เอาน้ำตาคือสิไหลเนาะบัดนี้ เอา มันเห็นอันแนวทาง หม่องมันสิพ้นทุกข์เนาะ หม่องมันสิหยุดการกลับมาเกิดมาตายอีกเนาะ มันเหลือบ่หลายเด้ มันเหลือบ่หลายเด้ มันเหลือบ่หลาย เนี่ย ตื่นขึ้นมาปุ๊บเบิ่งปั๊บ จนหลับ เจ้าค่ะ เจ้าสิเบิ่งในท่านั่ง ยามมื้อแลงเจ้านั่งสมาธิภาวนาน่ะ เจ้าก็เบิ่งในท่านั่งก็ได้ กิริยาอาการของกายเนี่ย เจ้าอยู่ท่าใด บ่เกี่ยวที่เนี่ย เจ้า มันอยู่กิริยาอาการของรู้นี่กับ ใจ กับจิตใจ เจ้าค่ะ ตื่นขึ้นมาปุ๊บเบิ่งปั๊บ แยกรู้ออกมาจากจิตใจนั่น เพราะจิตใจเนี่ยคือตัว เก็บบุญกับบาปอยู่ในหั่น เจ้าค่ะ ถ้าเจ้าแยกออกมาจากมันบ่ได้ปุ๊บ ตัวจิตใจที่มันเก็บทั้งบุญทั้งบาปนั่นน่ะ มันสิพาเจ้าไปเกิดอีก หยุดการเกิดได้อยู่ตรงนี้ คือเอารู้ออกมาจากจิตใจตัวที่มันนิ่งๆ โล่งๆ ว่างๆ เพราะบุญกับบาปมันอยู่ในหั่น ความหมายน่ะ ใช่ แม่นเจ้าค่ะ แม่น อยู่ในจิตนั่นล่ะ บุญกับบาป มันต้องทิ่มจิตบัดนี้ นี่ล่ะ คือกัน พบผู้รู้ทำลายผู้รู้ พบจิตก่อน ตอนนี้น่ะ พบจิตแล้ว เจ้าเห็นจิตแล้ว ปล่อยวางจิต มันก็สิเหลือแต่รู้ แล้วก็ปล่อยวางรู้ จบ โอ้ สาธุเจ้าค่ะ แค่นี้ล่ะ แล้วข้อยสิดึง โอ้ สาธุพระอาจารย์ ข้อยสิดึงเจ้าเข้ากลุ่มแล้ว มันสิมีการประชุมกลุ่มทุกวันพุธกับวันเสาร์ ค่ะ วันพุธกับวันเสาร์ แม่น ทุกวันพุธกับวันเสาร์ เจ้าค่ะ เวลา เจ้าค่ะ เวลาทุ่มหนึ่ง ข้อยเพิ่งเลื่อน โอ้ ทุ่ม เวลา เออ ได้ โอ้ ได้ เพราะว่าทุ่มเนี่ยมันเกิดจะนั่นแล้ว มันแล้วง่ายแล้ว ค่ำแล้ว ง่ายแล้ว แลงไปแล้วนะ เจ้าค่ะ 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 นั่นล่ะ เข้าไปฟัง ตะกี้ข้อยบ่มีคลื่น บ่มีเน็ต ข้อยสั่งจะหามาติดเน็ตให้เนี่ย โอ้ อันพระอาจารย์ อันส่งอันโลเคชั่นของพระอาจารย์มาให้แหน่เด้อ เอาตามนั่นล่ะ โยม จะไปยาม โยมจะไปยาม บ่ เออ โยมจะไปยาม ข้อยก็ว่าข้อยคุ้นหน้าเจ้าอยู่ เคยเห็นอยู่เด้ เออ ตลาดคืออันน้องมันส่งมา อ้าว คือจั่งเคย จนมันเป็นครูบาอาจารย์มาตั้งแต่ชาติใดน้อ ซั่นดอก เห็นอยู่ อ๋อ เอาจั่งซั่นล่ะ พระอาจารย์ส่งอันมา พระอาจารย์ส่งอันโลเคชั่นมาให้แหน่เด้อเจ้าค่ะ แล้วสิส่งไปให้ เออ โยมได้โจทย์แล้ว สาธุเจ้าค่ะพระอาจารย์ เออ สาธุ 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 ส่ำนี้ก่อนมื้อนี้ สาธุเจ้าค่ะ พระอาจารย์รักษาสุขภาพเด้อ